드신다는 거야, 민초치킨을. 그래가지고, 예? 하고 이랬는데, 아, 진짜 여기 있더라고, 민초치킨이. 아니, 너무 뇌절이야. 걔, 민초치킨 먹은 사람 있나? 검색해봐야겠다. 민초치킨. 형광색의 민초치킨. 이것까지 가능하다면 당신은 상위 1% 민초파. 진짜 왜 먹냐? 민초치킨, 민트초코 디핑소스 이지랄. 와. 어이, 왜 먹는 거야, 대체? 침착맨도 민트초코로 양치 하나 퍼포먼스 보여줘. 미친. 아니, 민트초코로 왜 양치를 하냐고! 근데 침착맨님 민초 다니에요? 민초는 먹을만해. 근데 아이스크림이나 약간 차갑게 먹어야 맛있지. 그거를, 어이씨, 미친 새끼 아니야, 그냥? 개또라인데? 그냥 정신이 나갔네. 진짜 코로 민트 초코 디핑 소스 보여주고 싶네. 아니, 님들. 그니까 최근에 나온 게 있긴 해. 민트 초코 치킨. 최근에 나온 민트 초코 치킨이, 이름이, 여기 있다. 민트 초코 디핑 소스였거든? 와, 그때 진짜 대박이다. 걔 미친 거 아니에요? 아니, 심지어 여기 웃고 있어. 눈에다가 하트 뿅뿅하고. 미친 거 아니야? 야, 세 줄 요약해라. 뭔 말이야, 너무 길어. 세 줄 요약해라. 긴 거 안 읽음. 아무튼 맛있다는 거? 이게 맛있다고? 요약하자면 호평이야. 이게 맛있다고? 아우, 쉣. 이야, 참, 세상에 다양한 사람이 있구나. 그래, 그럴 수 있어. 그래, 민트초코, 그래, 참. 맞아, 민트초코는 차가울 때 먹는 게 맛있어. 맞아, 이분이 말하셨나? 코카콜라 제로슈가님이 말하셨나? 어떤 투수가 민트초코는 차갑게 먹어야 맛있다 이랬는데, 이게 진짜 맞는 말이에요. 민트초코는 차갑게 먹어야지. 따뜻하게 먹으면은, 그냥 극혐임. 야, KFC에서 나온 거네. 여기 KFC 적혀있는 거 보니까 KFC네. 와, 민트초코의 초코맛이 아니라 다른 단맛이라고? 뭐길래? 이분 그분 아닌가? 크레센더 부른 사람. 이름 까먹었어. 아우, 나고칠. 맞아, 악동 뮤지션. 이름은 까먹음. 아무튼 누군가. 왜 이렇게 따고실 나오지? 내가 진짜 받아서 초코치킨까지 먹을 수 믿다. 네. 나고실. 녹색 괴물맛. 씨발. 구라치네. 자꾸 뽑아봐요. 무서워. 민트초코 꽈배기 맛이겠는데? 그래, 이런 건 괜찮아요. 약간 베이커리에다가 약간 차갑게 해서 먹으면 그건 맛있는데, 야, 치킨은 기본적으로 따뜻하잖아. 진짜? 진짜 나온 거예요?